한돈의 맛을 찾아 경기도로 갑니다. 화려한 채소와 가진 양념 그리고 진한 간장에 야들야들 부드러운 한돈의 맛남 맛의 절경 우리 돼지 한돈갈비찜 자 이번엔 한돈의 맛을 찾아 충청도로 갑니다. 감칠맛 끝내주는 달인간장과 노릇노릇 고소한 한돈의 맛남 맛의 하모니 우리 돼지 한돈삼겹살 한돈의 맛을 찾아 강원도로 갑니다. 속을 꽉 채운 대자연의 신선함과 깊고 진한 풍미 한돈의 맛남 맛의 팡파래 우리 돼지 한돈 아바이순대 한돈의 맛을 찾아 이번엔 경상도로 갑니다. 밤새 정성들여 구하는 맛있는 국물에 깔끔하고 담백한 한돈의 맛남 맛의 장관 우리 돼지 한돈돼지국밥 한돈의 맛을 찾아 전라도로 갑니다. 맛보면 무릎을 탁 치게 되는 전라도 묵은지와 육지 가득한 한돈의 맛남 맛의 한상 우리 돼지 한돈 묵은지 김치찜 한돈의 맛을 찾아 바다 건너 제주도로 갑니다. 한라산 맑은 물로 푹 구하낸 진한 육수와 탱글 쫀득 기운 넘치는 한돈의 맛남 맛의 한판승 우리 돼지 한돈 고기국수